안녕하세요! 소금, , 소금, , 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 오늘의 강릉이였어요! 오늘의 강릉이였어요! 수고하셨습니다. 오징어 젤리 쫄깃쫄깃 치즈소스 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 오돌뼈 너무 맛있어 고소한 고춧가루 쭈쭈쭈 너무 맛있어 배가 어찌 되요 • Sea • 오징어 매콤하고 맛있어요 내일 먹게랑요 와우 너무 맛있었어요 엄청 맛있어 매운 맛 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 고소한 고춧가루 초콜릿 그런데 요즘 부담스 migrant게 지나면 참깨 엄청 쫄깃쫄깃 바삭바삭 너무 맛있다 매콤한 맛 오징어 다음 영상에서 만나요!